Galatians chapter 2. Ἔπειτα διὰ 14 ἐτῶν πάλιν ἀνέβην εἰς Ἱεροσόλυμα μετὰ Βαρναβᾶ, συμπαραλαβὼν καὶ Τίταν. Ἀνέβην δὲ κατὰ ἀποκάλυψιν, καὶ ἀνηθήμην αὐτοῖς τὰ εὐαγγέλιον ἀκερούσω ἦν τοῖς ἔθνεσιν, κατ᾽ ἰδίαν δὲ τοῖς δακούσιν, μὴ πῶς εἰς κοινὰν τρέχω ܐ ἔδραμεν, ἀλλ᾽ οὐδὲ Τίτας χὰ σὺν ἐμοὶ ἕλεινον, ἐναγκάσθη πυρ μυθέναι. Διὰ δὲ τοὺς παρεισάκτους ψευδαδέλφους, οἵτινες παρεισῆλθον κατασκαπέσαι τὴν ἐλευθερίαν ἡμῶν ἣν ἔχομεν ἐν Χριστῷ Ἰησοῦ, ἵνα ἡμᾶς καταδουλώσουσιν, οἷς οὐδὲ πρὰς ὁρὰν ἔξαμεν τε ὑποταγῇ, ἵνα ἡ ἀλήθεια τοῦ εὐαγγελίου διαμαίνῃ πρὸς ὑμᾶς. Ἀπὰ δὲ τῶν δακούντων ἔναιτί, ὁποίοι πάτα ἦσαν οὐδύν μοι διαφέρει, πρόσωπον χὰ θεὰς ἀνθρώπου οὐ λαμβάνει, ἐμοὶ γὰρ οἱ δακοῦντες οὐδὲν προσανέθεντα, ἀλλὰ τοὐναντίον, οἴδαντες ܚ τε πεπίστευμαι τὰ εὐαγγέλια τῆς ἀκραβυστίας, καθὼς πέτρας ταῖς περιτομαῖς, ἅ γὰρ ἐνεργήσας πέτρῳ εἰς ἀποστολὴν ταῖς περιτομαῖς ἐνέργησεν καὶ ἐμοὶ εἰς τὰ ἔθνη. Καὶ γνόντες τὴν χάριν τὴν δοθείσαν μοι, Ἰάκωβος καὶ Κηφᾶς καὶ Ἰωάννης, οἱ δακοῦντες δοῦλοί ἐνι, δεξιὰς ἔδωκεν ἐμοὶ καὶ Βαρναβᾷ κοινωνίας, ἵνα ἡμεῖς εἰς τὰ ἔθνη, αὐτοὶ δὲ εἰς τὴν περιτομὴν, μᾶναν τὸν πτωχὸν ἵνα μνημονεύωμεν, ὃ καὶ ἐσπούδασα αὐτὰ τοῦτα ποιήσαι. Ὅτε δὲ ἦλθεν Κηφᾶς εἰς Ἀντιόχειαν, κατὰ πρόσωπον αὐτῷ ἀτέστην, ὅτι καταγνωσμένος ἦν. Πρὸτοῦ γὰρ ἦλθεν, τίνας ἀπὰ Ἰακώβου μετὰ τῶν ἐθνῶν συνέσθιεν. Ὅτε δὲ ἦλθεν, ἐπέστειλεν καὶ ἀφορίζειν ἑαυτὸν φοβούμενος τοὺς ἐκ περιτομῆς. Καὶ συνυπεκρίθησαν αὐτῷ καὶ οἱ λοιποὶ Ἰουδαῖοι, ὥστε καὶ Βαρναβᾶς συναπέχθη αὐτῶν τε ὑπόκρισι. Ἀλλ᾽ ὅτε εἶδεν ὅτι οὐκ ὀρθοποδοῦσιν πρὸς τὴν ἀλήθειαν τοῦ εὐαγγελίου, εἶπον τῷ Κηφᾷ ἔμπροσθεν πάντων, ܐ σὺ Ἰουδαῖος ὑπάρχων ἐθνικῶς, καὶ οὐκ Ἰουδαῖκός ζης, πῶς τὰ ἔθνη ἀναγκάζεις Ἰουδαίζειν; Ἡμεῖς φύσει Ἰουδαῖοι καὶ οὐκ ἐξ ἐθνῶν ἁμαρτωλοὶ, εἴδατες δὲ ὅτι οὐ δικαιοῦται ἄνθρωπος ἐξ ἔργων νόμου, εἰ μὴ διὰ πίστεως Χριστοῦ Ἰησοῦ, καὶ ἡμεῖς εἰς Χριστὸν Ἰησοῦν ἐπιστεύσαμεν, ἵνα δικαιωθῶμεν ἐκ πίστεως Χριστοῦ καὶ οὐκ ἐξ ἔργων νόμου, ὅτι ἐξ ἔργων νόμου οὐ δικαιωθήσεται πᾶσα σάρξ. Εἰ δὲ ζητοῦντες δικαιωθῆναι ἐν Χριστῷ ἱρέθημεν καὶ αὐτοῖ ἁμαρτωλοὶ, ἆρὰ Χριστὸς ἁμαρτίας διάκονος; Μὴ γίνωτε. Εἰ γὰρ ὃ κατέλουσα ταῦτα πάλιν οἰκοδομῶ, παραβάτην ἐμαυτὸν συνιστάνω. Ἐγὼ γὰρ διὰ νόμου νόμῳ ἀπέθανον, ἵνα Θεῷ ζήσω. Χριστῷ συνεσταύρωμαι. Ζῶ δὲ οὐκέτι ἐγώ, ζῇ δὲ ἐν ἐμοὶ Χριστός· ὃ δὲ νῦν ζῶ ἐν σαρκί, ἐν πίστει ζῶ τῇ τοῦ Υἱοῦ τοῦ Θεοῦ, τοῦ ἀγαπήσαντός με καὶ παραδόντος ἑαυτὸν ὑπὲρ ἐμοῦ. Οὐκ ἀθετῶ τὴν χάριν τοῦ Θεοῦ· εἰ γὰρ διὰ νόμου δικαιωσοῦνι, ἆρὰ Χριστὸς δωρεὰν ἀπέθανεν.